హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజైతే నేను ఒక మంచి వీడియోతో మీ ముందుకు వచ్చేసాను. నేను ఇంతకుముందుకు సోమశిల ట్రిప్పు వీడియో పెట్టాను కదండి. ఆ రోజు సోమశిలకు వెళ్ళిన రోజు మేము డైరెక్ట్ ఫామ్ దగ్గరికి వచ్చేసామండి. సో మేము ఫామ్ హౌస్లో ఎలా ఎంజాయ్ చేస్తామో నేను మీకు చూపించబోతున్నాను. వచ్చేటప్పుడు ఫిష్ తెచ్చుకున్నామండి. ఇంకా అవి ఉప్పు కారం కలిపేస్తున్నారు. ఇక్కడ వీడు మా చెల్లి కొడుకండి. పాపం ఆ రోజు బాగా అలసిపోయాడు వీడు. కొంచెం ఫ్రై కానీ కొంచెం పులుసు చేద్దామని తీసి పెట్టారండి. ఇక్కడ మా ఇద్దరు సిస్టర్స్ అయితే మంచిగా ముచ్చట్లు వేసుకుంటా కొబ్బరి ముక్కలు కట్ చేస్తున్నారండి. ఇక్కడ చూడండి, పిల్లలందరూ ఒక దగ్గర కూర్చొని అల్లరి చేస్తున్నారు. ఏ చిన్న ఫంక్షన్ ఇంట్లో అయినా సరే అండి, వీళ్ళందరూ ఒక చోట ఇలా కలిసి కూర్చొని అల్లరి చేస్తారు. వీడు నా పెద్ద కొడుకండి, శ్రేయాన్స్ రెడ్డి. ఇది నైట్ కాబట్టి ఇక్కడ ఏం కనిపించట్లేదండి. బట్ ఇది మామిడి తోట అండి. ఎంత బాగుంటుందో ఇక్కడ, చాలా ప్రశాంతంగా ఉంటుంది. ఇక్కడ నేనైతే ఉల్లిపాయలు కట్ చేస్తున్నానండి. ఒక్కొక్కరు ఒక్కొక్క పని చేస్తున్నారు. అందరు కలిసి పని చేస్తుంటే భలే అనిపించిందండి. మేము ఇక్కడ కట్టెల పొయ్యి మీద ఫిష్ ఫ్రై చేస్తున్నామండి. అసలు ఎన్ని రోజులు అయిందో కట్టెల పొయ్యి మీద వండిన తిండి తినక. ఇక్కడ ఫామ్ దగ్గర స్టవ్ ఉన్నా కూడా మేము కావాలని కట్టెల పొయ్యి మీద వండుకున్నామండి. ఎందుకంటే స్టవ్ మీద కంటే కట్టెల పొయ్యి మీద వండింది చాలా అంటే చాలా టేస్టీగా ఉంటుంది. నిజంగా అలాగే వచ్చింది మాకు ఇక్కడ ఫిష్ కూడా చాలా టేస్టీగా ఉన్నదండి. చెప్పు, ఇక్కడ చూడు. చాలా బాగుంది, సూపర్ ఉందని చెప్పు. ఎట్లా ఉంది ఫిష్? ఫిష్ ఎలా ఉంది? బాగుంది. సూపరా? హాయ్ ఫ్రెండ్స్, ఫిష్ ఫ్రై చేసుకున్నామండి. బాగుంది టేస్ట్ అయితే. యూట్యూబ్ లో నుంచి ఫినిషా? హలో, లేట్ అయిపోయినాయండి ఆడ ఫిష్లు. చేస్తున్నామండి, తింటున్నామండి. పక్కనే కూర్చొని చేసినట్టు కథమా అయిపోతున్నాయండి. ఇక్కడ వీళ్ళిద్దరే కూర్చున్నారు. ఇంత ఫిష్ ముక్కుంటాయి అమ్మా, ఇంత పచ్చి పులుసు ఉంటాయి అమ్మా. ఫిష్ దేవినట్టుగా అయిపోయాయండి. అందుకే ఫన్నీగా అలాగే మాకు ఇంత ఫిష్ ఉంటాయమ్మా అని అలా ఫన్నీగా చేసామండి. ఇక అన్ని పనులు అయిపోయాక తిని కూర్చున్నామండి అందరం. అప్పుడు మా చెల్లెల కొడుకు, మా అన్నయ్య వాళ్ళ పాప డ్యాన్స్. అది
సో ఇది అండి మేము పొలం దగ్గర ఈ విధంగా ఎంజాయ్ చేసామన్నమాట. ఇంకా చాలామంది మా వాళ్ళు రాలేదు. ఈ వీడియో అందరికీ ఒక జ్ఞాపకంగా మిగిలిపోవాలని ఈ వీడియో తీశానండి. సో ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.